아니 우리 친정집 냉동실은 왜 맨날 이 모양인지. 고생해서 만든 만두를 그냥 봉지에 보관하니까 꽝꽝 얼어서 하나씩 떼기도 힘들고 녹이다가 다 찢어지고. 그래서 이 슬림 만두 보관 용기 사드렸어요. 슬림한 디자인이라 좁은 틈새에도 쏙 들어가고 손잡이가 있어 꺼낼 때도 편해요. 영하 40도까지 용기 변형 걱정 없고 전자레인지도 오케이. 밑면이 엠보싱이라 들러붙지 않고 깔끔하게 떨어져요. 만두뿐만 아니라 길이가 긴 대파나 각종 채소 보관하기도 딱이라서 활용도가 진짜 괜찮아요. 댓글에 만두 남겨주세요.